I love you 이런 식으로 키보드에 I love you라고 이제 키캡에 새겨져 있네요. 뚜뚜루 뚜뚜뚜루 뚜뚜뚜 뭐 이런 기분. 예, 안녕하세요, 디씨입니다. 자, 여러분, 오늘 제가 리뷰할 제품은 리줌에서 새로 출시한 RK201 크리스탈 키캡 광축 키보드입니다. 이 제품은 현재 인터넷 최저가 61,000원에 구매를 할 수가 있습니다. 자, 여러분, 이번에 리줌에서 새로 출시한 이제 크리스탈 키캡이 들어간 광축 키보드입니다. 자, 근데 이런 식으로 여러분 두 개를 보내주셨는데 두 개 전부 다 같은 색상을 보내주셨네요. 보통 협찬업체에서 한 개는 리뷰용, 한 개는 이제 우리 구독자분들을 위해서 이벤트용으로 이렇게 두 개씩 보내주는데 다른 색상으로 두 개를 보내주셨으면 제가 따로따로 보여드릴 건데 우선은 같은 색상이기 때문에 한 개로 리뷰를 하도록 하겠습니다. 구성품은 키보드와 품질 보증서, 청소설, 여분의 높낮이와 강축, 그리고 키캡 리무버가 들어가 있습니다. 자, 근데 여러분 키보드 생긴 게 이야 뭐 I love you 이런 식으로 키보드에 I love you라고 이제 키캡에 새겨져 있네요. 뚜뚜루 뚜뚜뚜루 뚜뚜뚜 뭐 이런 기분. 색상은 총 3개의 라인업이 있긴 하지만 저는 여러분 딸기우유를 제일 좋아하기 때문에 딱 봐도 여러분 딸기우유 같지 않습니까? 그래서 저는 빨간색으로 협찬을 받았습니다. 리줌 RK201 광축 키보드는 화이트 바디에 핑크랑 블루 키캡, 레드 바디에 화이트 레드 키캡, 블루 바디에 레드 화이트 키캡 총 3가지의 라인업으로 출시를 했습니다. 제가 오늘 리뷰할 제품은 레드 바디에 화이트 레드 키캡 제품입니다. 전체적인 마감은 플라스틱 무광 마감으로 되어 있고 키보드 정면에는 RK201 각인이 되어 있습니다. 그리고 위쪽 테두리 엣지에는 이제 유광 플라스틱 마감으로 되어 있는데요. 포인트를 주기 위해서 저렇게 디자인한 것 같습니다. 하지만 저 엣지 라인이라면 그렇게 고급스럽다거나 그렇지는 전혀 않아요. 전체적인 디자인은 클래식 타입의 키보드 디자인을 띠고 있지만 조금 다르다고 보시면 됩니다. 좀 너무 각진 클래식 타입의 키보드는 좀 딱딱한 감이 있지만 이 리줌 RK201은 이제 끝쪽에 라운드가 조금 많이 들어가 있어요. 그리고 측면에서 보시면 정면에 이제 저런 식으로 이제 경사 각도가 있기 때문에 조금 더 이제 일반적인 클래식보다는 좀 세련됐다고 해야 되나? 그런 느낌이 조금 있습니다. 방향키 위에 리줌 마크가 각인이 되어 있으며 인디케이터는 숫자 키패드 위에 탑재가 되어 있습니다. 키보드 하체는 플라스틱 무광 마감으로 되어 있으며 키보드 위쪽에 보시면 저런 식으로 선을 양쪽으로 정리할 수 있는 홈이 있기 때문에 키보드를 좀 더 깔끔하게 정리를 할 수가 있습니다. 밑걸림 범퍼 같은 경우에는 아래쪽에 큰 게 2개가 부착이 되어 있고 위쪽에는 작은 거 2개가 부착이 되어 있습니다. 그리고 키보드 아래쪽에 보시면 4개의 홈이 있는데 저 4개의 홈은 여러분 이 키보드가 방수 키보드이기 때문에 이제 물이 들어가면 이제 물을 배출하는 출구라고 보시면 되겠습니다. 높낮이의 크기는 여러분 아주 큰 편이고요. 그 다음에 1단, 2단, 2단계로 조절이 가능합니다. 높낮이에다 보시면 밑걸림 범퍼 처리가 잘 되어 있기 때문에 높낮이에 제가 만족도는 아주 괜찮은 것 같습니다. 10가지의 화려한 LED 백라이트를 지원하면 이 키보드는 RGB 키보드가 아니라 이제 레인보우 키보드라고 보시면 됩니다. 쉽게 말해서 한 줄 한 줄 다른 색상의 LED가 들어갔다고 보시면 돼요. 근데 RGB LED는 아니기 때문에 저 색상은 변경이 안 된다고 보시면 됩니다. 키캡은 ABS 이중 사출 크리스탈 키캡을 탑재를 했습니다. 두께는 1.4m 정도 되며 조금 묵직한 키감을 제공하고요. 크리스탈 키캡의 장점이라고 한다면 여러분 키보드 청소 및 관리가 아주 용이합니다. 바깥이 이제 아크릴로 되어 있기 때문에 물티슈 같은 걸 한번 쓱 닦아주시면 아주 깨끗하게 키캡 관리를 할 수가 있습니다. 그리고 당연히 이중 사출이기 때문에 폰트는 평생 지워지지 않는다고 보시면 됩니다. 그리고 크리스탈 키캡의 최대 장점은 여러분 아주 예뻐요. LED가 들어왔을 때 정말 예쁩니다. 저 투명 아크릴 LED가 조금 반사돼서 이제 그런 느낌이 나오기 때문에 키보드 자체가 아주 화려하고 예쁘게 보입니다. 내구성도 좋고 다 좋긴 한데 단점이 조금 뭐냐면 손에 좀 땀이 많으신 분들은 저 키캡을 쓰다 보면 이제 아무래도 아크릴이기 때문에 손이 조금 끈적끈적한 감이 있습니다. 그래서 오랫동안 사용하면 좀 끈적끈적한 감이 있기 때문에 이제 어느 정도 키보드를 한 번씩 닦아주시는 걸 전 추천드립니다. 이 제품의 축은 G생 광축 스위치를 탑재를 했습니다.
키스트로크 수명은 약 1억회며 센스의 수명은 약 5천만의 시간의 긴 수명을 갖고 있습니다. 우선 광축 스위치란 건 이제 접점이 없어요. 그래서 무접점 키보드, 광축 키보드라고 불립니다. 보통 리니얼 타입의 광축과 클릭형 타입의 광축이 있지만 이 제품은 클릭형 타입의 광축이라서 타건을 쳤을 때는 조금 청축 같은 느낌이 난다고 보시면 됩니다. 광축 스위치의 최대 장점은 이제 일반적인 기계식 축 스위치보다 내구성이 훨씬 더 좋습니다. 왜냐하면 접점이 없고 레이저로 키를 입력하는 방식이기 때문에 당연히 내구성이 좋을 수뿐이 없고요. 거기다 완전 방수를 지원하기 때문에 이런 광축 키보드는 이제 게임방 사장님들이 제일 좋아하는 키보드 중 한 개이기도 합니다. 광축 키보드의 또 다른 장점은 일반적인 축들보다 이제 월등하게 빠른 응답 속도를 보여줍니다. 그래서 축 중에서 제일 빠르다는 의미로 또 광축 스위치라고 불리기도 합니다. 스위치 불량 시 여분의 스위치를 주기 때문에 이 광축 키보드는 여러분 이 축 교환이 아주 쉬워요. 기본적으로 제공해주는 축 리무버 여러분들이 아주 쉽게 축을 분리할 수가 있습니다. 축을 분리하신 다음에 여러분들이 여분의 축을 그냥 꼽아주시기만 하면 이제 축 교체가 가능하다고 보시면 됩니다. 보강판은 스틸 보강판을 적용했으며 1280g으로 묵직하고 안정된 무게감이 있기 때문에 타건을 칠 시 단단한 타건감과 안정된 타건감을 느낄 수가 있습니다. 11가지의 멀티미디어 키를 제공하며 무한 동시 입력은 기본, 보안 프로그램 충돌을 피한 자동 6키 전환 기능이 들어가 있습니다. 리얼 폴링 레이트를 1000을 지원하며 키 반응 속도는 0.2ms입니다. 스테빌라이저는 체네시 스테빌라이저를 채택했으며 키캡에는 습대 스컬처 2가 적용이 되어 있습니다. 제품의 크기는 가로 443.5mm, 세로는 140mm, 높이는 38.5mm며 무게는 1280g이 나갑니다. LED는 10개의 화려한 이펙트를 지원한다고 합니다. 그렇기 때문에 저희가 여러분 LED 효과를 한번 보고 오도록 할게요. 우선 지금 보고 계신 효과는 스테딩 모드입니다. 이런 식으로 색상이 고정되어 있는 효과인데 이 제품은 여러분 RGB 제품이 아니라 레인보우이기 때문에 이런 식으로 이제 한 줄씩 다른 색상이 들어가 있다고 보시면 됩니다. 그래서 스테딩 모드이긴 하나 색상 변경은 안 된다는 게 좀 아쉽긴 하죠. LED 효과 변경 위쪽에 보이시는 스크롤 락 버튼을 누르시면 이제 이런 식으로 LED 변경이 됩니다. 지금 효과는 제가 보기에 여러분 게임 모드 같네요. 저희가 게임을 할 때 이런 식으로 이제 이동하는 키에 이제 불이 들어온 걸 볼 수가 있습니다. 자, 그 다음 효과는 이제 웨이브 효과입니다. 근데 웨이브가 이런 식으로 한 방향이라 요 중간에서 이 하트에서 이런 식으로 이제 웨이브가 치는 효과가 들어가 있네요. 그 다음 펑션 키를 누르신 다음에 방향키를 아래쪽으로 이제 누르시면 LED가 낮아지고요. 그 다음에 위쪽으로 올리시면 이제 LED가 밝아집니다. 그 다음 속도 조절은 방향키를 누르신 다음에 좌우 왼쪽으로 하시면 이런 식으로 엄청나게 느려지고요. 그 다음에 오른쪽으로 하시면 이런 식으로 속도가 빨라지는 걸 이제 알 수가 있습니다. 자, 그 다음 효과는 여러분 타건 모드입니다. 이런 식으로 저희가 타자를 치는 곳에 이런 식으로 LED가 들어온 걸 볼 수가 있죠. 근데 좀 아쉬운 점 아까도 말했지만 레인보우 LED이기 때문에 이런 식으로 누를 때마다 다른 색상으로 이 LED가 변경이 되진 않습니다. 자, 그 다음 효과는 제가 제일 좋아하는 리플 효과입니다. 이런 식으로 이제 타자를 치는 곳에서 LED가 쫙 퍼져나간 거 보이시죠? 근데 이 리플 효과 여러분 그렇게 썩 고급지지 않아요. 이렇게 눌러보시면 이렇게 뭐 한 줄씩 나가죠. 그렇게 썩 고급지진 않습니다. 자, 그 다음 효과는 달팽이 효과입니다. 이런 식으로 LED가 달팽이 등 모양처럼 동글동글하게 하다가 중간에서 이런 식으로 한번 뻥 터지죠. 여기서 한번 뻥 터집니다. 이런 식으로 뻥 이런 효과가 또 들어가 있네요. 자, 그 다음 효과는 이제 지렁이 효과입니다. 야, 이런 식으로 지렁이가 꿈틀꿈틀 되듯이 나온 LED 효과인데 이게 여러분 이제 레인보우라도 이 크리스탈 키캡 여러분은 워낙 LED가 예쁘게 비쳐요. 그렇기 때문에 이 효과도 꽤 괜찮은 것 같습니다. 그 다음 효과는 스타 효과입니다. 이런 식으로 별이 빛나듯이 반딱반딱 이제 키보드에 빛나는 거 보이시죠? 야, 근데 이 효과가 여러분 제일 예쁘네요. 왜냐면 이 효과는 이제 이 키보드가 레인보우 LED이긴 하지만 이런 식으로 뜨면 반짝반짝 들어오기 때문에 이 키보드가 레인보우 키보드인지 모를 정도로 이 효과는 제가 보기엔 꽤 괜찮은 것 같습니다. 자, 그 다음 효과는 숨쉬기 모드입니다. 이런 식으로 LED가 꺼졌다가 켜졌다가 하면서 LED에 불이 들어온 효과를 볼 수가 있습니다. 자, 이렇게 해서 제가 여러분 LED 효과를 전부 다 한번 알아봤습니다. 자, 그 다음 타건감 중요하겠죠. 한번 보고 오도록 하겠습니다. 자,
자, 여러분 타건 느낌은 이렇습니다. G생 강추 여러분 제가 리뷰를 많이 했죠. 이게 일반적인 청축처럼 들릴 수가 있어요. 근데 청축이랑은 다릅니다. 청축보다 제가 느꼈을 때는 키압이 훨씬 더 낮아요. 그래서 굳이 비교를 하자면 카일 100축이 있죠. 그 카일 100축이랑 거의 타건감은 유사하다고 보시면 되겠습니다. 그리고 강축 키보드는 여러분 이제 완전 방수를 지원하기 때문에 안에 흡음재 같은 게 들어갈 수가 없어요. 왜냐면 흡음재라면 스펀지거든요. 스펀지인데 이 키보드를 만약에 물에 넣었다. 그러면 그 스펀지가 물을 다 흡수해가지고 당연히 기기의 고장을 일으키겠죠. 그렇기 때문에 별대 흡음재가 안 들어갑니다. 하지만 이 키보드는 이런 식으로 타건을 쳤을 때 통울림이 조금 있긴 한데 여러분 이 스페이스를 좀 세게 칠 때 말고 위에 일반적으로 키를 칠 때는 통울림은 거의 없다고 보시면 됩니다. 그래서 흡음재가 안 들어간 광축 키보드인데도 이제 타건 느낌이나 통울림 같은 건 제가 보기엔 아주 준수한 편인 것 같습니다. 자, 오늘 이렇게 해서 리튬 RK201 크리스탈 키캡 광축 키보드를 제가 한번 리뷰를 해봤습니다. 제 총적인 평가는요, 우선 광축 키보드 치고는 여러분 타건감이 꽤 좋은 편입니다. 보통 광축 키보드가 옛날에 처음 출시가 됐을 때는 통울림이나 이제 그런 게 좀 많이 심했거든요. 근데 요즘 나오는 광축 키보드는 이제 메탈 보강판이랑 이제 안에 통울림을 꽤 잘 잡아서 나옵니다. 그래서 이 제품은 광축 키보드 치고는 꽤 준수한 타건감을 주고요. 키보드 중간에 I love you 저런 식으로 투톤 키캡 조화를 했습니다. 그래서 제가 보기엔 여성분들이 아주 좋아할 만한 키보드 같아요. 좀 아쉬운 점은 이제 LED가 레인보우라서 단색깔 화이트 LED였으면 좀 더 예뻤을 것 같기도 한데, 근데 이 제품 키캡이 워낙 튀기 때문에 레인보우도 어느 정도 잘 어울리는 것 같습니다. 광축 키보드 치고 62,000원이면 그렇게 비싼 편은 아니에요. 하지만 국내 제품 중에 이제 5만원대 광축 키보드도 많기 때문에 제품의 가격을 한 5만원 후반대 그 정도로 조금 더 낮췄으면 한도 바람이 있습니다. 이번 무료나 이벤트는 이 리튬 RK201 광축 키보드를 제가 경품으로 드리도록 하겠습니다. 이벤트 참여 방법은 해당 영상 밑에 댓글과 설문지를 참여하신 분 한 분을 추첨해서 당첨자 발표일 날 경품을 보내드리도록 하겠습니다. 당첨자 확인은 해당 영상 밑 댓글 공지나 유튜브 커뮤니티 통해서 확인할 수가 있습니다. 제가 준비한 영상은 여기까지입니다. 여러분 가시기 전에 좋아요와 구독 버튼 한 번씩 누르시고 저는 또 다음 리뷰 때 뵙도록 하겠습니다.